공사가 서둘러 올라가는 중인데요. 2층 외벽, 창틀을 포함한 외벽 폼이 지금 외벽에 붙이는 작업을 크레인을 하는데요. 오늘 바람이 생각보다 많이 불어요. 그래서 지금 조금 우려되는데, 바람 때문에 작업하기가 쉽진 않네요. 네, 바람에 폼이 많이 날리고 있습니다. 좀 불안하긴 한데요. 사이드 벽 폼으로 제작해서 벽을 하나하나씩 조립하는 과정입니다. 네, 크레인으로 잡고 있고요. 사이드 벽에다가 못으로 고정시킨 폼을 반생이라고 해서 철근으로 고정시키고 코너마다 또 타이핀을 꽂아서 고정시키는 작업을 하고 있습니다. 그리고 말했듯이 오늘 바람이 엄청 불어요. 그래가지고 저 폼이 붙이기가 수월하진 않네요. 바람이 많이 날리니까 작업을 조금 신중하게 해야 되네요. 오늘 날씨는 좋은데 바람이 많이 부네요. 네, 이게 공사는 제일 중요한 건 제가 말했듯이 그 안전이니까. 사람의 인명 사고가 나면 굉장히 이게 물론 공사가 문제가 아니라 사람이 다치는 게 제일 불안한 요소 중 하나입니다. 저분들은 이게 오랜 경험이 있다고 하지만 제가 옆에서 볼 때 불안한 요소들이 좀씩 보입니다. 네, 안전하게 잘 붙이기를 바라네요.
오늘의 관건은 벽체 폼을 바람이 많이 부는 가운데 정확히 안착하고 사고 없이 하는 게 오늘의 관건이네요. 끈으로 파이프하고 폼 사이를 타이트하게 묶어주는 작업이 굉장히 중요하죠. 바람이 불어서 작업하기가 조금 난해한 오늘 날씨네요. 바람만 아니면 굉장히 좋은 날씨인데, 그래도 그분들이 최선을 다해서 앞쪽 베란다 벽이죠. 벽을 지금 설치하고 있습니다. 바람이 상당히 봄바람인데 오늘 상당히 세네요. 카메라를 들고 있는 이 손도 바람에 흔들립니다. 이 영상이 건물을 짓는데, 그리고 차후에 완공이 되기 전에 순차적으로 보여줬을 때 재미난 영상이 되겠네요. 네, 열심히들 하는 목수분들입니다. 먼 나라까지 와서 열심히 일하시는 것도